ఆయన సిలువలో మరణించి తన ప్రాణం పెట్టి ఈస్టర్ దినాన ఆయన మరణించి తిరిగి లేచారు. యేసు రక్తంలో ప్రతి పాపానికి క్షమాపణ ఉంది. ఆయన పొందిన దెబ్బల వల్ల మన రోగాలకి స్వస్థ ఉంది. ఆయన మరణించి తిరిగి లేవడం వల్ల సాతాను శక్తుల దయ ఉంది. యేసు రక్తము ప్రతి పాపము నుంచి మనల్ని పవిత్రులుగా చేసి నీతిమంతులుగా చేస్తుంది. ఎవరైనా సరే యేసు బాబు నన్ను క్షమించి మీ రక్తంతో కడగండి అంటే ఆ యేసు రక్తము ప్రతి పాపము నుంచి మనల్ని పవిత్రులుగా చేస్తుంది. ఇది నాన్న ఈ మాటలు వింటున్నా ప్రియమైన ప్రజలారా ఆలోచించండి. యేసు ప్రభు గొప్ప కార్యాలు చేసి ప్రతి హృదయంలో శాంతిని సమాధానాన్ని నెమ్మదినిచ్చే దేవుడు కాబట్టి ఆ ప్రభు పేట మీ అందరికీ వందనాలు చెల్లిస్తూ ఈ మాటలు ముగిస్తున్నాను. ఆమేన్.